Okay, I'm about to head to the Aniplus shop for the hololive collaboration. The two places are opening today, one in Seoul and one in Busan, and I happen to live a bit closer to Busan. When I say closer, it's still about an hour and a half away by car, so got some ways to go, but no hurry because it's a weekday, it's Thursday morning. The schools are still going and people that has to work are at work. And for me, well, I'm taking my work with me. Let's make this work, shall we? Let's go. Oh wait, first things first, I have to set the GPS. Oh, what the hell? Jesus. Jesus, what? What's that about? City to navigate. Okay, I actually don't know where to go. Look at this! It's a freaking small, little, teeny little pathway. Highly doubt. Oh no, there is a spot. Never mind. Optimism. Have some optimism. All these people are heading to the same direction. I have a feeling I'm late. All right. Yep. They're all heading to that store. Oh my. Oh my gosh. Oh, what the? Is this? 이거 Aniplus 줄인가요? 미쳤네. Oh my gosh. Look at this line. This is crazy. 이거 다 Aniplus 줄이에요? Okay, so apparently, oh my, what the fuck? That's crazy! Holy shit! OMG. I'm actually shocked. I don't think I'll be getting anything. This line is unbelievable. Look how far this line goes. Look at this. It just goes on and on and on and on. It's crazy. I mean, I know Kiara has promoted this quite a bit, but look at this! It just goes around the whole entire floor. And who knows how long they've been waiting? Who knows? The naive myself thought, oh yeah, it's just a weekday. You know, there's hardly going to be anybody. Look at this, it's still going. Still going. Look at this! Look at the store, it's just filled with people. Yeah, there's no way. Well, look at that though. Okay, you know what? I gotta be strategic. That's what I'm gonna do. It's a table. Okay, I'm not expecting a line. And look, so they're letting in like 10 people for like every 5 or 10 minutes. I'm pretty darn sure this would last for like 3 hours. At least. I'm 구경 한번 해도 되냐고 여쭤보려고 했는데 못 들어갈 것 같아서 이거라도 괜찮으시면 일단 누구 팬이에요? 이나 최 이나 저는 불어요. 오, 아예 바뀌는구나. 네, 바뀌고. 오, 그렇구나. 예. 에코백. 오, 예쁘다 이거. 생각보다 커요. 아, 그렇네요. 아, 정말 감사합니다. 이나가 두 개야. 다른 걸 다 모았는데. 이나가 두 개고 키아라가 없어 내가 아, 지금. 아, 그렇네. 키아라랑 이나랑. 키아랑 이나 교환해 줄 수 있으면 좋을 것 같아. 오, 오케이. 괜찮아요. 아, 하나의 그림이 다 있구나. 가볍게 있는 줄 알았는데. 그렇죠. 저는 하나씩. 혹시 스티커. 괜찮네. 꽃이가 하나 더 있고. 오, 아, 이것도 예쁘다. 노래를 좋아해. 켈리. 아, 집게도 예쁘네. 맞아, 집게 이거 만져봐도 되나요? 네. 아, 자석. 이나, 타쿠다치. 구라, 역시 구라 팬. 키아라가 많이 나왔네요, 그죠? 이거는 그냥 기본 배치고요. 아크릴 스탠드고요. 아크릴 스탠드도 귀엽다. 이거는 마그넷 시트라는데. 네.
정확히 뭐지? 모르겠어요. 아 혹시 냉장고나 이런데 엄청 작은 건 줄 알았는데 존나 큰 엄청 거예요. 크네. 엄청 커요. 엄청 크네. 이제 이거는 네. 만 원 이상 구매 시 구매 시마다 한 장씩 주는 거. 이건 아 이게 만 원. 거의 10만 원 가까이 나와가지고 10만 10장 10장이에요. 아 근데 얘도 랜덤이죠? 랜덤인데 10장밖에 없어요. 아 그렇구나. 그러니까 10만 원 사면 맞아요. 네. 아 원래 이걸 또 살 생각이 없었는데 보고 나서 너무 이뻐가지고 아, 생각보다 예쁘네요 진짜. 네. 아 그래도 엄청 크다. 아 쿠션이구나. 쿠션인데 네. 쿠션 시트까지 주거든요. 아 와 대박이다. 진공포다 해가지고 와 대박이다. 아 네. 꼭 보면 네. 네. 오, 오늘 카메라 들고 있는 사람을 찾았다. 아 아무 생각보다 먹나 봐요. 어제 제가 알고 있는 식당 유튜버도 몇 명 먹는 줄 알았는데 아 아무더라고요. 와 진짜 예쁘다. 다 서울이니까 아 카드 너무 잘 나왔는데 생각보다 네. 더 크고 더 골로 나와서 네. 에휴 유인인데요. 아 원어표는 카페 먹어요. 이거는 네. 이제 매장은 그냥 마음 이용할 수 있고요. 네. 얘는 카페 이용 시간이거든요. 오. 6시 30분입니다. 1시에요? 1시. 네, 2시만 했어야 돼. 아, 제가 너무 과소평가했어요. 저는 평일이고 아침이라서 사람 얼마 없겠지 했는데 아침에 비도 왔는데 사람 맞아. 이렇게 많을 줄은 몰랐지. 네. 혹시 실례지만 그 지역 어디서 오셨어요? 저희 창원에서. 창원에서? 어디서 오셨어요? 부산산. 아, 저는 경주에서 왔거든요. 그래서 좀 괜찮지 않을까 하고 온 건데. 네. 아 너무 전혀 안 괜찮아. 전혀 안 괜찮네. 전혀 안 괜찮아 진짜. 아니 그리고 지금 여기 부산이잖아요. 근데 서울은 얼마나 서울은 많이 작다야 돼. 친구가 있었는데 네. 거기는 네. 캠핑하신 분도 있다고. 캠핑? 사람도 겁나 많고 인구 2천만의 도시인데 거기. 와 미쳤다. 클립 항상 돌아다니는 거 그렇죠. 제가 재밌으니까 한 번씩 구비 하고 맞아 맞아. 보고 하니까. 네, 네. 자연스럽게. 원래는 그냥 불화밖에 몰랐거든요. 근데 이제 살이나 그런 애들은 노래로. 네. 노래. 제가 노래 틀면은 노래 좋다고 하면서 듣다가 하니 노래가 좋아요 진짜. 네. 자 그러면 질문 하나만. 구라 왜 구란가요? 귀엽잖아요. 귀엽잖아. 오케이 오케이. 왜 인한가요? 잔잔하고 조용한 만큼 거의 유일하다 싶은 진짜 청초 느낌. 그렇지 그렇지. 세이소가 없죠. 할리는 약간 자기 노래 가사에서 그럴 듯이 버킹. 버킹 세이소고. 카페 메뉴로만 메뉴 다 먹어가 아 근데 이것도 예쁘다. 이것도 잘 나왔죠. 네. 혹시 스티커 교환하시나요? 스티커 뭐예요? 이나 있으신지. 이나요? 제가 이나만 사기로 했어요. 제가 이나만 썼어요. 이나 기본형이랑? 기본형보다는 얘가 좀 더 낫거든요. 자, 그래 나도 너드미가 있는 이노 같아. 사람들이 이길 것 같아. 오케이 편안. 아 매우 만족. 아, 편안. 아 됐다 됐다 됐다. 와보겠는데요. 혹시 누굴 가지고 계신가요? 키아라랑 키아라. 키아라랑 구라랑요? 네. 어, 전 좋죠. 구라 팬이라서. 오케이. 아, 이거지. 스티커 교환 너무 웃긴다. 켄터키 프라이드 보내버렸어. 켄터키 프라이드 피닉스. 혹시 스티커 교환하시는지. 스티커 지금 남은 게 칼리랑 키아라밖에 없어요. 다른 분 다 가져가시고. 어, 칼리. 얘는 아메긴 한데. 아, 아메요? 네. 아메는 지금 다 저도 있어가지고. 아... 아, 그죠. 일단 종류별로는 다 먹긴 했어요. 아, 다 있네요. 네네. 와, 대박. 두께. 와, 대박. 대기다, 대기. 와, 대기다. 진짜 대기다, 진짜. 일단 지금 정리 중이긴 했거든요. 와, 와 쩐다. 어, 코스터 예쁘다. 그거 만져봐도 괜찮을까요? 아, 네, 만져봐도 예. 와, 코스터 예쁘다. 엄청 가볍네. 네, 생각보다 가볍네. 예. 이거 키아라 통상인데. 네. 같이 계시는 분이 한 분이 네. 이타백 만드신다고 32개를 사다가셨거든요. 아 그래요? 네, 크런치 네. 가시거든요. 안경딱기랑 보조 배터리랑 안경딱기? 이게, 아, 네. 이게 그냥 다 종류별로 이렇게 있는 건 줄 알았는데 아 그래요? 다섯 개 다 이거더라고요. 맞아요. 다들 그렇게 얘기했었어요. 네. 그래도 네. 나쁘지 않아요. 어 네 예쁘네. 재즈잭이 열렬했다. 아, 그래요? 네. 재즈잭이 열렬했다 진짜. 제일 열렬한 사람. 맞아요. 공부 제일 열렬한 사람 네. 여기 있습니다. 그래서 아마 덕분에 이 사단이 날이 안 왔나? 그래가지고 Thanks, Kiara. 혹시 그러면 네. 최애가 있으실까요? 저는 카운슬 무메이. 아 무메이 무메이가 한 차원 하죠. 아, 그러면 클립만 보고 하다 보니까 네. 저는 최애는 안 정해져 있고 다 집어먹는? 다 집어먹는 편식하지 않는 네. 어, 건강한 식습관 좋습니다. 그러면 나중에 또 카운슬 콜라보 하면 또 열심히 오시겠네요 또. 오늘 네. 원래 저 야간인데 네. 야간 끝나고 바로 온 것 같아요. 아 그래요? 그날은 야간을 아예 다
빼고 그냥 새벽에 그냥 설라고. 아 근데 지금 상황을 보니까 그렇게 해야 될 것 같아요, 그죠? 그래서 저 아 이거 카운트 때 난리 나겠다. 새벽 많이 써야겠다. 아 진짜로? 혹시 지역 어디서 오셨어요? 저는 여기 부산에요. 부산이고? 저는 울산. 울산? 평일이라가지고 예. 많이 그래도 조금 없을 줄 알았는데 예. 합정은 벌써 막 품절나고 아. 다 팔리고 그렇다고 들었는데. 아 진짜요? 홀로라이브 화력이 아 제가 너무 과소평가했다. 그러니까. 아. 아 이것도 스타일 다르네. 아, 이거 다 달라요. 아~ 네, 복장 다른 것까지 해가지고 아~ 네, 총 4장 4개거든요 이렇게 4개씩 솔직히 근데 아까도 얘기했지만 키아라가 열일 해준 게 좀 몰랐거든요. 아, 콜라보 네. 이거 행사를 방송보다 알아서 워낙 공부를 열심히 하다 보니까 본인은 받는 거 없는데 여기 키아라 동장님이 되게 팬서비스 되게 끝내주잖아요. 그렇죠 그렇죠. 네, 특히 좀 한국 쪽으로도 네 열심히 기대 중입니다. 어저 저. 지금 네. 다들 제 지인분도 다 방문 네. 잡아놨거든. 아. 언제 올지 모르고 그냥 아예 올데이를 사버리시고 와. 그냥 받쳐 사면 가겠다. 대박. 아이고 근데 뭐지? 아 쿠라 너무 귀엽다. 한글로 구라 적힌 거 웃기지 않아요? 아 뭔가 좀 감회가 새로워요. 이게 네. 우리나라에 공식적으로 나온다는 게. 아, 그렇죠. 네. 항상 어쨌든. 여태까지 한국에서 볼 수 있던 거는 네. 웬만하면 이제 팬끼리 모여가지고 공유 같은 거 해가지고 그렇죠 그렇죠 그렇게 사는 거나 아니면 그냥 아예 직구를 하던 거 그렇죠 그런 것밖에 없었는데 이번에 이렇게 나오고 네. 한국에 사람들이 많이 좋아하구나 해가지고 앞으로 더 열지 않을까. 맞아요 맞아요. 솔직히 이거 보고 안 열면은 범죄가 아닌가. 볼 생각이 없고요. 네 본업을 생각이 없다. 아 진짜 저희도 사실 네. 카운트에서 노리고 있었거든요. 네 아 그렇죠. 근데 세 번째인가 네 번째 바로 다 팔려가지고 근데 저희가 9번이었거든요. 아 9번 한정이 뭐 10개도 안 된다는 얘기인가요? 딱 10개 정도인 것 같아요. 그럼 난이도 뭐 너무 상황에서 내리는 게 아니요 평일에 노릴 수 있으면 평일에 노려야겠다. 아 근데 평일도 쉽지 않을 것 같은데 한 번씩 보고 계신 분들 계신 것 같더라도 갑자기 그 트윗을 보고 이제 사람들이 네. 큰일 났다 이게 계속 다 나오신 게 아닌가. 아 상이라 그런 거지. 네 서울은 저기 진짜 난리겠다 진짜. 와. 와 대박이다 대박. 와. 근데 10% 확률인가? 그 나오. 어 혹시 있어요? 아 네. 오 이거는 진짜 레어인데. 이거 오. 와. 프로그램 잘 보일지는 모르겠는데. 이렇게 하면 보일 것 같은데. 오. 아주 비서들을 보면 좀. 예, 예, 보이네요 보이네요. 오, 대박이다. 와 이건 처음 봐요. 맞아요. 아, 덕분에 진짜 좋은 구경 너무 많이 했어요 정말로. 아우 너무 감사합니다. 아마 서울 가요. 서울 가지 않을까. 아랫도가 이게 동시 입장이 가능하거든요. I think at this point, I don't think I can wait. I'll have to go to work. I'll go to the Starbucks at the bottom floor. And hopefully by 4 o'clock, 3-4 might get into the store and maybe nab like a badge. The speed that this line's going, it's barely moving. So hopefully I can come back.
this is the other part of our collaboration cafe. Busan and Seoul has two locations. What's the anime? Ride in five pieces? Five? What? It's already gone. Hello. 네. 어, 혹시 외장 배터리 재고가 있나요? 네, 지금 내려 네. 찾으러 가고 있는 것 같아요. 아, 그럼 있을 수도 있는 거네요, 그럼? 네, 네, 네. 아, 그럼 좀 기다려볼게요, 그럼. 카페 혹시 네. 오늘 이용 가능한 방법 없을까요? 저희 분이 예약을 다 찍고 네. 음료는 테이크아웃으로 가능하시고요. 아, 테이크아웃으로 돼요? 네. 아, 주문은 어디서 해야 돼요? 여기서 바로 구워. 아, 그래요? 네. 아, 안에서 먹는 것만 예약이구나. 디저트는 테이크아웃 안 되나요? 오, 네. 저희 디저트는 바로 카페에서 이런 거 콜라보 처음 와보는데 네. 보통 이렇게 인기가 많나요? 홀로라이브가 좀 인기가 많은 편. 아 네. 다른 거보다 더. 네. 아 네 그러면 그 키아라 드링크 하고 보라. 아 하고 보라 네. 키아라. 네. 네네네. 한쪽 들어가셔서 주방 직원 있거든요. 네. 그분한테 제출해 주시면 됩니다. 감사합니다. 네. 우와. This is awesome. Look at this. Wow. This is amazing. I'm proud. You know what? Kiara and team, you've done a fantastic job. Look what you've achieved. Look what you've done. Seriously. Freaking proud. Oh, wait a minute. Hey, gosh, is this how small Gura is? That's tiny. Really sad. Look at Kelly go. Look at everyone go. Yeah, Watson. Look at Ina, Gura, Kelly, Kiara. You're all doing fine. 저 이거 주문했거든요? 아, 네. 네네. 제가 드릴게요. 아, 네. 감사합니다. 오. Yeah. So cool. Next video. 네, 감사합니다. 네. 네. I'm so happy. My God. I'm so happy. Cheers. Very orange-ade. Almost like, you know, the candy orange. It's like I'm drinking candy, but in a good way though. So it doesn't taste cheap. And the added lemon combined with orange taste definitely does help. I don't know what they put in at the bottom here. The red tastes really good. Very refreshing too.